Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. వర్షంలో తడుస్తూ 21 గంటలు మోకాళ్లపై కూర్చొని ప్రపోజ్ చేసిన ఒక వ్యక్తి. చైనాలో సిచువాన్ ప్రావిన్స్కి చెందిన ఓ యువకుడు మాజీ ప్రియురాలి ప్రేమ కోసం విశ్వ ప్రయత్నాలు చేస్తున్నట్లు కనిపిస్తోంది. ఈ క్రమంలోనే తాజా సిటీలోని ఆమె ఆఫీసు ముందు 21 గంటల పాటు మోకాళ్లపై మోకరిల్లినట్లు తెలుస్తోంది. వర్షంలో తడుస్తూ చలికి వణుకుతూ ప్రేమ కోసం పరితపించిన ఆ వ్యక్తి చైనీస్ సోషల్ మీడియాలో వైరల్ అయ్యాడు. అయినా సరే ఆ అమ్మాయి కనికరించకపోగా పోలీసులు స్థానికుల జోక్యంతో అక్కడ నుండి ఆ అబ్బాయి వెళ్ళిపోయాడట. అప్పటికే బ్రేకప్ కావడంతో కుమిలిపోయిన వ్యక్తి మార్చి 28 మధ్యాహ్నం 1 గంటకు ఎర్ర గులాబీలు పట్టుకొని తన ప్రేమను తనను మళ్ళీ అంగీకరించాలని కోరుతూ మోకాళ్లపై కూర్చున్నాడు. ముందుగా అతన్ని ఎవ్వరూ పట్టించుకోలేదు. కానీ గంటలు గడిచే కొద్దీ సీన్ అర్థమైపోయింది. అయితే 20 గంటలు అయినా కూడా తనకు దర్శనం ఇవ్వని అమ్మాయిని వదిలేయాలని, తనకన్నా బెటర్ పర్సన్ దొరుకుతారు అని సముదాయించిన స్థానికులు పోలీసులను పిలిచారు. కానీ మోకరిల్లడం చట్టవిరుద్ధం కాకపోతే తనను వదిలేయాలని కోరిన ఆ ప్రేమికుడు అసలు వాళ్ళిద్దరూ ఎందుకు విడిపోవాల్సి వచ్చిందో మాత్రం చెప్పలేదు. చివరికి అందరి జోక్యంతో అక్కడి నుండి వెళ్ళిపోయిన అతని వీడియో చూస్తున్న నెటిజన్స్ కొందరు ఆ వ్యక్తి లవ్ అండ్ రియలైజేషన్ ను ప్రశంసిస్తుంటే, మరికొందరు మాత్రం ఎందుకు విడిచిపెట్టిందో స్పష్టంగా అర్థమవుతుంది అంటూ కామెంట్స్ చేస్తున్నారు. కాగా స్టాకింగ్ అనేది చైనాలో నేరం. అందుకే క్రిమినల్ ఛార్జెస్, పెనాల్టీస్ వేసే ఛాన్స్ కూడా ఉంది ఆ అబ్బాయికి.